기네스. 뱃살. 뱃살 보소. PC 할당제가 뭐야? 아, 틀렸나? 아, 딸꾹질 존나 나와. 나도 이 노래 좋아해. 나도 너네가 더 좋아. 맞다요. 여기. 딸꾹질 나. 오, 개 이뻐. 커피. 미친. 와우. 와우. 딱 웃더라. 저 잘못됐다. 잘 안 하는데 딸꾹질. 근데 나 잘 안 하는데 오늘따라 하네.
웽? 나 잘 안 해, 원래. 근데 오랜만에 하는 거야. 짠! 치얼스. 향 너무 좋아. 커피 스멜. 예전에 그 애니메이션 본 것 중에 여자 4명이서 밴드 하는 애니메이션이 있었거든요. 그 뭐더라 애니메이션이? 무슨 온이었던 것 같은데. 케이온? 게이온? 아니야, 무슨 온이었어. 무슨 온이었어. 무슨 케이온? 아 맞아, 케이온 맞아. 나 케이온 좋아하거든. 케이온 도금이 다 좋더라고요. 그거 이거 몇 개야 그게. 근데 무슨 나 케이온 진짜 좋아했거든. 케이온 노래 진짜 좋아했는데 몇 개인지 기억이 안 나네. 따라따따따따따따따. 엔딩이었나 오프닝이었나. 진짜 씹덕 같다. 이런 주제 하나 던졌는데 다 이게 만국 통일되는 게 너무 신기한데. 다 케이온 하는데.